الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا وحبيبنا محمد صلى الله عليه وسلم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر وتمم بالخير. އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ދުވަސްތަކާ ރޭތައް އިޙްޔާކޮށް ދިރުވުމުގެ ގޮތުން، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން މި ރަމަޟާން މަހުވެސް ސިލްސިލާކޮށް މި ގެނެސްދެވޭ ޢަޞްރު ދަރުސް، މަސްޖިދު ސުލްޠާން މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމުން މިއަދު މި ގެނެސްދެވޭ ދީނީ ދަރުހަށް ހުރިހާ އަޚުންނާ އުޚްތުންނަށްވެސް މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުގަނޑުގެ މިއަދުގެ ވާހަކަ ބިނާކުރަން އަޅުގަނޑު ގަސްތުކުރަނީ، އިސްލާމީ އުއްމަތުގަ ހިނގާދިޔަ ވަރަށް މަތިވެރި، ވަރަށް ޢިބްރަތްތެރި، ވަރަށް ޢިބްރަތުން ފުރިގެންވާ ހާދިސާއެއްގެ މައްޗަށް. އެ ހާދިސާއެއްގެ ވާހަކަ ކީރިތި ޤުރުއާނާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ވެސް އަޅުގަނޑުމެންނަށް އެނގި ކަށަވަރުވާ ވަރަށް މަތިވެރި މާތް ހާދިސާއެއް. ކުފުރާ ޙައްޤާ ބާޠިލް ވަކިވެގެން ގޮސް، އިސްލާމީ ނޫރު މަޝްރިޤާ މަޣްރިބަށް ފުޅާވެގެން ތަނަވަސްވެގެން ދިޔަ ހާދިސާއެއްގެ ވާހަކަ. އެއީ އެންމެ މަތިވެރި، އެންމެ ބޮޑު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް މިންވަރު ކުރެއްވި އެންމެ ބޮޑެތި ފުތޫޙާތްތަކުގެ ތެރެއިން އެއް ހާދިސާ، މައްކާ ފަތަޙަ ކުރެވުނު ހާދިސާ. އަޅުގަނޑުމެން އެންމެންނަށްވެސް އެނގޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތުގެ ދެ މަރުޙަލާއެއް މިއޮތީ. ފުރަތަމަ މަރުޙަލާއަކީ މައްކީ މަރުޙަލާ، ދެވަނަ މަރުޙަލާއަކަށް މި އަޅުގަނޑުމެންނަށް ފެންނަން މިއޮތީ މަދަނީ މަރުޙަލާ. މައްކާގަ އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރިސާލަތު މައްކާގަ ހޭދަކުރެވުނު ދުވަސްތައް. ދެން އެއަށްފަހުގަ މަދީނާއަށް ހިޖުރަ ކުރައްވާ މަދީނާގަ އެކަލޭގެފާނު ވޭތުކުރަމުން ދިޔަ ދުވަސްތައް. މައްކާގެ ދުވަސްތަކަކީ އަޅުގަނޑުމެން އެންމެންނަށްވެސް އެނގޭ ފަދައިން ހިތްދަތި، ނުތަނަވަސް، މުސްލިމުންނަށް އެތައް ދުއްތުރާތަކެއް، އެތައް މުޞީބާތްތަކެއް ކުރިމަތިވަމުން ދިޔަ ހާދިސާތަކެއް ހިނގާގެން ދިޔަ ފަތުރާއެއް އެއީ، ނުވަތަ ޒަމާނެއް އެއީ. އޭގަ މުސްލިމުންގެ އެތަކެއް އެތަކެއް މުސްލިމުންތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖުހުފުޅު އެއްކައުވަންތަ ކުރީތީވެ، އަޅުގަނޑުމެން ހިތަށްވެސް ނުގެނެވޭހާ ގިނަ ދުއްތުރާތަކާ ބޮޑެތި މުޞީބާތްތަކެއް ކުރިމަތިލާން ޖެހުނު. އޭރު މުސްލިމުންގެ އަދަދު މަދު. މުސްލިމުންނަކަށް މުޝްރިކުންނާ ދެކޮޅަށް ކުރިމަތިލާނެ އިންސާނީ ވަސީލަތްތަކެއް އޭރަކު ނެތް. އެ ހުރިހާ ސަބަބުތަކާ ހެދި ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ނަބިއްޔާއަށް އިޒުނަ ދެއްވީ މައްކާ ދޫކުރައްވާ މަދީނާއަށް ހިޖުރަ ކުރައްވަން. އެކަލޭގެފާނަށް އީމާންވެގެން ތިބި މަދު މީސްތަކާގެން މަދީނާއަށް ހިޖުރަވެ ވަޑައިގަންނަވަން އެކަލޭގެފާނަށް އަމުރު ކުރެވުނީ. އެއީ މުޝްރިކުންގެ ދުއްތުރާތައް އިންތިހާއަށް ދިޔައިމަ. ދެން އެއަށްފަހުގަ މަދީނާގެ ދުވަސްތަކުގެ ތެރެއިން ހިޖުރައިން، ދެން ހިޖުރައަށް ވަޑައިގަތުމަށްފަހުގަ ހިޖުރީ ސަނަތުން އެކަލޭގެފާނު މަދީނާއަށް ހިޖުރައަށް ވަޑައިގަތުމަށްފަހުގަ ވެސް މުޝްރިކުންނާ ހަނގުރާމަ ކުރެއްވި، ބަދުރު ހަނގުރާމަ ވެސް، އުޙުދު ހަނގުރާމަ ވެސް، އަދި ޚަންދަޤު ހަނގުރާމަ ވެސް. މި ހަނގުރާމަތައް އޭރު ވެސް ކުރެވެމުން ދިޔަ. ބައެއް ހަނގުރާމަތައް ނިމި، ބައެއް ހަނގުރާމަތަކުގެ ހަމަ ދެންމެ ދެންމެ ބޯމަތިވެފަ އޮތްކަހަލަ ގޮތަކަށް ވެސް ކަންތައްތައް ވެގެން ދިޔަ. އަޅުގަނޑުމެން އިސްލާމީ ތާރީޚު ކިޔާލީމަ އެނގޭ މި ވާހަކަތައް. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަކީ ކަނޑި ބަޑިން ފެތުރުނު ދީނެއް ނޫން. އަލް އިސްލާމް، އިސްލާމް ކަމަކީ ހުރިހާ އެންމެންނަށް ވެސް އަމާންކަން ލިބިގެންވާ ދީނެއް އެއީ. ﷲގެ ދީނަކީ އެއީ. އެހެންވެ، ﷲގެ ދީން ފެތުރުމަށްޓަކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެންގުޅުއްވީކީ ކަނޑި ބަޑިއެއް ނޫން. ޞުލްޙަ އެކަލޭގެފާނު އިސްކުރެއްވި. އެހެންވެގެން އޭރު މައްކާގެ މުޝްރިކުންގެ ތެރޭގަ މަޝްހޫރުވި ބައެއް ޤަބީލާތަކާ، މަދީނާގަ މަޝްހޫރުވެގެން އައި ބޮޑެތި އޭރު ޢަރަބިންގެ ބައެއް ޤަބީލާތަކާ ދެމެދުގަ މުޢާހަދާތަކެއް ހެދުނު. ޞުލްޙައިގެ އެއްބަސްވުންތަކެއް އަޅުގަނޑުމެން މި ކިޔަނީ. އެ އެއްބަސްވުންތަކެއް ހެދިގެން ދިޔަ. މި އެއްބަސްވުންތަކުގެ ތެރެއިން އެއްބަސްވުމެއް އެއީ، މައްކާގެ ތިބި ބައެއް ބޮޑެތި ޤަބީލާތަކާ، މަދީނާގެ އޭރު ތިބި ޢަރަބިންގެ ބޮޑެތި ޤަބީލާތަކާ، އެމީހުން އިސްލާމް ދީން އައުމުގެ ކުރިން ޖާހިލިއްޔަ ޒަމާނުގަ ތާރީޚީ ގޮތުން މިމީހުން ކުރަމުން އައި ބޮޑެތި ބޮޑެތި ހަނގުރާމަތަކާ، އަރާރުންތަކާ، ލޭއޮހޮރުވުންތައް ނިމުމަކަށް ގެނައުން. 10 ވަރަކަށް އަހަރުގެ ދުވަހުގެ މުއްދަތުގެ ޞުލްޙައިގެ މުޢާހަދާއެއް ހެދިގެން ދިޔަ. ހެދިގެން ދިޔާމަ، ދެން ކޮންމެވެސް ވަރަކަށް އެއްބަޔަކު އަނެއްބަޔަކަށް އޭރުވެސް މި މުޢާހަދާ ހެދުނު ނަމަވެސް، މި މުޢާހަދާގެ ކުރިން އެމީހުން އާދަ ވެފަ ހުރި ގޮތެއްގެ މަތިން އެމީހުންނަށް އިރުއިރުކޮޅާ ތަޅާފޮޅާގަތުމުގެ ޝައުގުވެރިކަން މި އަންނަނީ. އެމީހުންނަކީ، އޭރުގަ ތިބި މީހުންނަކީ، އޭގެ ތެރޭގަ ޔަހޫދީން ތިބި، ނަޞާރާއިން ތިބި، އޭގެ ތެރޭގަ ތިބި ބުދަށް އަޅުކަން ކުރާ މީހުން، މުޝްރިކުން. އެހެންވީމަ، ޙަމިއްޔަތުލް ޖާހިލިއްޔާއޭ މި ކިޔާ ބައި، ޖާހިލީ ވަންތަކަން އެމީހުންގެ ހިތްތަކުގެ އޭރު އަށަގެންފަ އޮތް ޖާހިލީ ކަށީގަ ހަރުލާފަ ހުރި އާދަކާދަތަކުގެ ތެރެއިން އެއްކަ ޞުލްޙަ ޤާއިމް ކުރެވުނަސް، މިމީހުންނަށް ވާގޮތަކީ ބައެއް ފަހަރު ތަޅާފޮޅާގަނެވުމުގެ ޝައުގުވެރިކަން އަންނަނީ އެއްބަޔަކު އަނެއްބަޔަކަށް. މީގެ ތެރެއިން ޢަރަބިންގެ ބޮޑު ޤަބީލާ، ބޮޑު ދެ ޤަބީލާއެއްގެ މެދުގަ ހިނގާދިޔަ ކޯޅުންގަނޑެއްގެ ތެރެއިން މި ކޯޅުންގަނޑު ނިމުމަކަށް ގެނެވުމަށްޓަކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެޅުއްވި ވަރަށް، އަޅުގަނޑު ދަންނަވާނީ، ވަރަށް މުސްތަޤްބަލަށް އެޅުއްވި ވަރަށް މާތް މަތިވެރި އިސްތިރާތީޖީ ޕްލޭނެއްގެ ދަށުން ހިނގާދިޔަ ކަމެކޭ މައްކާ ފަތަޙަ ކުރެވުމުގެ މި ހާދިސާއަކީ މި. އެކަލޭގެފާނު ބޭނުންފުޅުވެ ވަޑައެއް ނުގަންނަވާ މުސްލިމުން އެއްބަޔަކު އަނެއްބަޔަކަށް ތަޅާފޮޅާކަށް، މުސްލިމުން ކާފަރުންނަކާ ވެސް ތަޅާފޮޅާކަށް. އެހެންވީމަ އިންސާނީ މުޖުތަމަޢުގަ އިންސާނާގެ މި އާދަމްގެފާނުގެ މި ނަސްލު ދެމެހެއްޓުމަށްޓަކާ އޭގެ ޠަބީޢަތުގަ އެއީ ލޭއޮހޮރުމެއް އޮންނަ ކަމެއް ނޫން އެއީކީ. އެހެންވީމަ، ރަޙްމަތުގެ ނަބިއްޔާ މި އިޚްތިޔާރު ކުރެއްވީ ޞުލްޙަޔަށް. ޞުލްޙަޔަށް އެކަލޭގެފާނު މި ބޭނުންފުޅުވެ ވަޑައިގެން ޞުލްޙައިގެ ފަހުމްނާމާއެއްވެސް ހެއްދެވި. މިއަށް މި ޚިޔާނާތްތެރިވި މީހުންނަށް ރަނގަޅު ފިލާވަޅެއް ދެއްވުމުގެ ގޮތުން މައްކާ ފަތަޙަ ކުރެވުނު ހާދިސާގެ ހުރިހާ ކަމެއް ފެށިގެން މި އައީ. ލޯބިވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، މިދަންނަވާ ހާދިސާއަކީ މި އަޅުގަނޑު ކުރިން މި ބަޔާންކުރި ޞުލްޙައިގެ މި މުޢާހަދާއަކީ މި އަޅުގަނޑުމެން ވެސް އަހާނެ ކަންނޭނގެ އެނގިފަ ހުންނާނެ ޞުލްޙުލް ޙުދައިބިއްޔާގެ ވާހަކަ. ޙުދައިބިއްޔާގެ ޞުލްޙައިގެ ވާހަކަ. މީގަ މި އޮންނަނީ އެންމެ މުހިއްމު މާއްދާތަކުގެ ތެރޭގަ މި އޮންނަނީ އެއްބަޔަކު އަނެއްބަޔަކަށް ތަޅާ ނުފޮޅުން. ޢަރަބިންގެ ބޮޑެތި ޤަބީލާތަކުގެ ތެރޭގަ އެއް ޤަބީލާ އަނެއް ޤަބީލާޔާ ތަޅާ ނުފޮޅާ، އެއްބައެއްގެ ޙައްޤު އަނެއްބަޔަކު ކަށަވަރު ކުރުމާ، އެއްބައެއްގެ ރައުޔުތަކަށް އަނެއްބަޔަކު އިޙްތިރާމް ކުރުމާ، މިކަހަލަ މިކަހަލަ ވާހަކަތަކެއް މުޖުތަމަޢުގެ ސިލްމާ ސަލާމަތާ ހަމަޖެހުމުގެ ވާހަކަތައް މީގަ މިއޮތީ. އެހެންވީމަ، އެގޮތުގެ މަތިން މި ޞުލްޙުލް ޙުދައިބިއްޔާގެ މިހުރި ވާހަކަތައް، މި މާއްދާތަކުގަ މިހުރި ވާހަކަތަކަށް ޢަރަބިންގެ ތެރެއިން ބަޔަކު ޚިޔާނާތްތެރިވި. ޚިޔާނާތްތެރިވެފަ، އަނެއްކާވެސް ލޭއޮހޮރުވަން ފެށި. އަނެއްކާވެސް ލޭއޮހޮރުވަން ފެށި. މި ލޭއޮހޮރުމުގެ ތެރޭގަ މި ބަނޫ ބަކްރުގެ މީހުންނާ ޚުޒާޢަތު ވަންހައިގެ މީހުން. ބަކްރުގެ މީހުންނަކީ މީ މައްކާގެ ކޮޅުގަ ތިބި މީހުން. ޚުޒާޢަތު ވަންހަޔަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އީމާންވެގެން އެކަލޭގެފާނުގެ ހިޔާވަހިކަމުގެ ދަށުގަ މަދީނާގަ އުޅުނު މީހުން. ދެން މި މަދީނާގަ އެއްބަޔަކު ތިއްބަސް އަދި އަނެއްބަޔަކު މި ޚުޒާޢަތު ވަންހައިގެ ބަޔަކު ތިބި ކަމަށް ވަނީ މައްކާގަ. އެހެންވެގެން މި ބަނޫ ބަކްރުގެ މީހުން މި ހެދި ގޮތަކީ އެއްރެއެއްގަ ސިއްރުން ޚުޒާޢަތު ވަންހައިގެ ބަޔަކަށް ހަމަލާދީ ބަޔަކު ޤަތުލުކޮށްލި. ދެން މި ވާހަކަތައް ކޮންމެވެސް ގޮތަކުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އޭރު ހުންނެވީ މަދީނާގަ. ހިޖުރައިން ހަވަނަ އަހަރު ޞުލްޙުލް ޙުދައިބިއްޔާއެއް ޤާއިމުކުރެވި ހުރިހާ އެންމެން މިތިބީ އެއް ހަމައެއްގެ މަތީގަ، އެއްބައެއް ކިޔައިގެން، އެއްބަހެއް ކިޔައިގެން، ވަކި ފަހުމްނާމާއެއްގެ މަތީގަ. މިހެން ތިއްބާ ބަނޫ ބަކްރު މީހުން ޚުޒާޢަތު ވަންހައިގެ މީހުންނަށް މި ހަމަލާ ދިނީ އެ މުއާހަދާޔާ ދެކޮޅަށް، މުއާހަދާގެ ނެތް ގޮތަށް ޚިޔާނަތްތެރިވި. އެހެންވީމަ، އޭރުގަ ތިބި ބަނޫ ބަކްރު މީހުންނާ މި ޤުރައިޝުންނަށް އެބަ އެނގޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް މި ޚަބަރު އެނގިއްޖިއްޔާމު، އެނގިވަޑައިގެންފިއްޔާމު، ދެން އިތުރަކަށް ތިމަންނަމެންނަށް ކުރާނެ ކަމެއް ނޯންނާނެކަން. އެއީ އެމީހުންނަކީ އެމީހުންގެ ޝަރަފާ، އެމީހުންގެ ޤަދަރާ، ޢިއްޒަތާ، މި ހުރިހާ އެއްޗަކަށް ވަރަށް ފަޚުރުވެރިވާ ބައެއް ޤުރައިޝު ވަންހައިގެ މީހުންނަކީ. އެމީހުންގެ އަތުގަ، އެމީހުންގެ ބެލުމުގެ ދަށުގަ މާތްވެގެންވާ ކަޢުބަތުﷲ ގެފުޅު ވެސް ހުރި މައްކާގަ. އެހެންވީމަ، އެ ހުރިހާ ކަމެއް އެމީހުންގެ އަތުން ދޫވެގެން ދާކަން އެމީހުން ބޭނުން ނުވާތީވެ، އަވަހަށް މި ވަރުގަދަ އަލިފާންގަނޑު ނިއްވާލުމަށްޓަކާ މި ހެދި ގޮތަކީ، އަބޫ ސުފްޔާނު، އެކަލޭގެފާނު އިސްލާމްވުމުގެ ކުރިން އެއީ، އަބޫ ސުފްޔާނު ޞުލްޙާގެ އަމީރެއްގެ ގޮތުގަ މި ފޮނުވި މަދީނާޔަށް. ވާހަކަ ދައްކަން މި ހަނގުރާމައިގެ މި ނުތަނަވަސްކަން އައިއްސަ މިއޮތް ކަންކަން ތަންކޮޅެއް ފިނިކޮށްލުމަށްޓަކާ ގޮތެއް ހޯދަން ވެގެން. އަބޫ ސުފްޔާނު މަދީނާ ވަޑައިގެން އޭނައަކަށްވެސް އެ އިސްލާމްވުމުގެ ކުރިން އެއްވެސް ބޭފުޅަކާ މިހެން ވާހަކަ ދައްކައިގެން، އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވާހަކަ ދައްކައިގެން ވެސް ރަނގަޅު ކުރިމަގެއް ނުފެނުނީމަ، އެނބުރި މައްކާޔަށް އައީ. ދެން އެހިސާބުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަމުރު ކުރެއްވީ، އެކަލޭގެފާނުގެ ޞަޙާބީންނާ އޭރުގަ ތިބި، އެކަލޭގެފާނަށް އީމާންވެގެން އިސްލާމްވެގެން ތިބި ޢަރަބިންގެ ބޮޑެތި ޤަބީލާތަކުގެ މީހުން، އޭގެ ތެރޭގަ އަސްލަމް ވަންހަޔާ، ޖުހައިނާޔާ، މިހެން ގޮސް ޢަރަބިންގެ ތެރޭގަ އޭރުގަ ތިބި ބޮޑެތި، މަދީނާގަ ތިބި ބޮޑެތި ޤަބީލާތަކުގެ މީހުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބޭކަލުންނަށް އަމުރު ކުރެއްވި މައްކާޔަށް ދާން ރެޑީވާން، ތައްޔާރުވާން. އެމީހުން އަތުގަ ހުރި ހުރިހާ އިންސާނީ ވަސީލަތްތަކާ، ހުރިހާ ހަނގުރާމައިގެ ވަސީލަތްތަކެއް ވެސް ހުރި ނަމަ، އެ ހުރިހާ އެއްޗެއް ވެސް ހިފައިގެން ލަޝްކަރު ހަދަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަމުރު ކުރެއްވި އެމީހުންނަށް. މި އަމުރުފުޅުގެ ތެރެއިން ގާތްގަނޑަކަށް 12 ހާހެއްހާ ބޭކަލުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކީގަ މައްކާ ފަތަޙަ ކުރެއްވުމަށްޓަކާ ނިކުތް. 12,000 މީހުން. ޞަޙާބީން. ބޮޑެތި ބޮޑެތި ޞަޙާބީން އެއީ. އެހެންވީމަ، މިހާ ބޮޑެތި އަދަދެއްގެ ބަޔަކާ ކުރިމަތިލުމުގެ އެއްވެސް ކަހަލަ ކުޅަދާނަކަމެއް އޭރު މައްކާގަ ތިބި މުޝްރިކުންގެ ނެތް. ހަގީގަތުގަ ބަދުރު ހަނގުރާމަޔަށް ފަހުގަ، ބަދުރުގެ ހަނގުރާމަޔަށް ފަހުގަ، އުޙުދު ހަނގުރާމަޔަށް ފަހުގަ، މައްކާގަ ތިބި މުޝްރިކުން ހަނގުރާމައިގެ ބޮޑެތި އާރުކާޓީންނާ، ހަނގުރާމައިގެ ޓެކްނިކްސްތައް ދަންނަ ބޮޑެތި ބޮޑެތި މީހުން، އޭގެ ތެރެއިން އެއްބަޔަކު މަރުވެގެން ދިޔައީ، އަނެއްބަޔަކު އިސްލާމްވެގެން ދިޔައީ. އެހެންވީމަ، މައްކާގަ އޭރަކު ނެތް ދެން މިހާރު މުސްލިމުންގެ އާބާދީ މި އޮތް މިންވަރުން މައްކާގެ މުޝްރިކުންނަކަށް މަދީނާއިން މި މަދީނާގަ ތިބި އާބާދީއާ އިސްލާމީ އުއްމަތުގެ ވަރުގަދަ ލަޝްކަރާ ކުރިމަތިލާނެ އެއްވެސް ކަހަލަ ހަކަތައެއް އެމީހުންގަޔަކު ނެތް. އެހެންވީމަ، އެމީހުން ތިބީ ހާސްކަމެއްގެ މަތީގަ. އެމީހުންނަކަށް ނޭނގެ ދެން ވާން މިއުޅޭ ގޮތެއް، ވާނީ ކިހިނެއް ކަމެއް ކުއްލިއަކަށް ވެސް. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ލަޝްކަރާގެން ވަޑައިގަތީ. އެހިސާބުން އެކަލޭގެފާނު މަދީނާއިން މައްކާއަށް ވަޑައިގެން މަގުމަތީގަ އެކަލޭގެފާނާ ބައްދަލުވަނީ އަލް ޢައްބާސް ބިން ޢަބްދުލް މުއްޠަލިބް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބޮޑުބޭބޭކަލުން. މި ވަޑައިގަތީ މައްކާގަ ހުންނަވާފަ، އޭރު މުޝްރިކެއްގެ ގޮތުގަ ހުންނެވި. މައްކާގަ ހުންނަވާފަ އާއިލާ ގޮވައިގެން މި ވަޑައިގަންނަވަނީ މަދީނާޔަށް ހިޖުރަޔަށް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ބައިޢަތު ހިފުމަށްޓަކާ، އިސްލާމް ވުމަށްޓަކާ. އެހެންވެ މަދީނާޔާ މައްކާޔާ ދެމެދުގަ ހިސާބަކުން އެކަލޭގެފާނާ މި ބައްދަލުވަނީ. ބައްދަލުވުމަށް ފަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އީމާންވި، އިސްލާމްވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް ބޮޑަށް އުފާފުޅު ކުރެއްވި ކަމަށް ވަނީ. އެކަލޭގެފާނު ބައެއް ފޮތްތަކުގަ ރިވާވެގެންވޭ، އެކަލޭގެފާނު ދެންނެވި ކަމަށް ތިމަންކަލޭގެފާނު އުއްމީދެއްވެސް ނުކުރައްވަމޭ، ތިމަންކަލޭގެފާނުގެ ބޮޑުބޭބެންގެ ތެރެއިން ދެން އިތުރު އެއްވެސް ބޭފުޅަކު ތިމަންކަލޭގެފާނަށް އީމާން ވެދާނެ ކަމަކަށް. އެހެންވީމަ އެކަލޭގެފާނު އެއީ މައްކާގެ ހަމަ ޤަދަރުވެރި ބޮޑެއް އަލް ޢައްބާސް ބިން ޢަބްދުލް މުއްޠަލިބަކީ ވެސް. ދެން އެކަލޭގެފާނު މި އެ މަގުމަތިން އެކަލޭގެފާނު އަނެއްކާވެސް އަނބުރާ މި ފޮނުއްވާލައްވަނީ މައްކާޔަށް. ނަބިއްޔާ ލަޝްކަރު، އެކަލޭގެފާނުގެ ބިޔަ ލަޝްކަރު ގޮވައިގެން އެކަލޭގެފާނު އެބަ ވަޑައިގަންނަވައޭ. މި ނުތަނަވަސްކަމާ މި ހުރިހާ ކަމެއް މައިތިރި ކުރުމަށްޓަކާ ވަކި ގޮތެއް ނިންމެވުމަށްޓަކާ އެކަލޭގެފާނު އެބަ ވަޑައިގަންނަވައޭ މައްކާޔަށް. އެހެންވީމަ، މި ޚަބަރު އެމީހުންނަށް ދިނުމަށްޓަކާ އަލް ޢައްބާސް ބިން ޢަބްދުލް މުއްޠަލިބު މައްކާޔަށް އަނެއްކާވެސް އަނބުރާ ފޮނުއްވާލެއްވި، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސަވާރީ ދެއްވާފަ. ފޮނުއްވާލީ. ދެން އަލް ޢައްބާސް ބިން ޢަބްދުލް މުއްޠަލިބު މި ވަޑައިގަންނަވަނީ. ވަޑައިގެންނެވި މަގުމަތީގަ އަނެއްކާވެސް މި ބައްދަލުވަނީ އަބޫ ސުފްޔާންއާ. އެއީ ދަންވަރު ގަޑިއެއް އެ. އަބޫ ސުފްޔާނަށް އޭރު ފެނިވަޑައިގަންނަވާ، ފެނޭ ވަރަށް ދުރުން ވަރަށް ބޮޑެތި އަލިފާންގަނޑުތަކެއް ޖަހާފަ ހުއްޓާ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ލަޝްކަރު. އަބޫ ސުފްޔާން އޭރު ބުނާކަމަށްވަނީ ތިމަންނަ ދުވަހަކުވެސް މިހާ ބޮޑު އަލިފާންގަނޑެއް ނުދެކެމޭ. އެ ގާތްގަނޑަކަށް 10,000 12,000ހެންހާ މީހުން ކޮންމެ މީހެއްގެ އަތުގަ އަލިފާން ރޯކޮށްފައިން ދަނޑިއެއް ކަހަލަ އެއްޗެއް އޮތް. އެމީހުން އެ ރޭގަނޑު ގަޑިއެއްވީމަ އަބަދުވެސް މަގުމަތި މިހިން މަގުން ސަހަރާތެރެއިން ހިނގަމުން އަންނައިރުގަ ރޭގަނޑުގެ އަނދިރިކަން ވެރިވީމަ ދެން އެހިސާބުން މަޑުކޮށްލާފަ އެތާގަ އެމީހުން ލަޝްކަރު ކުރާނެ. ލަޝްކަރީން ތިބޭނީ އެތާގަ. ތިބެފަ ކޭމްޕުކޮށްގެން އެހެން ތިއްބަވާފަ ދެން ވަޑައިގަންނަވާނީ އަލި ވިލޭ ހިސާބުން. ދެން މިކަހަލަ ރެއެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އީމާންވެގެން ވާ އަލް ޢައްބާސް ބުން ޢަބްދުލް މުއްޠަލިބު އަބޫ ސުފްޔާނާ ބައްދަލުވެގެން ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނާ ކުރިމަތި މައްކާ މީހުންނަށް އެކަލޭގެފާނު މައިތިރި ނުކުރެވޭނެ، އެކަލޭގެފާނާ ކުރިމަތި ނުލެވޭނެ ވަރުގެ ބިޔަ ބޮޑު ބާރުގަދަ ލަޝްކަރަކާގެން މައްކާއަށް އެބަ ވަޑައިގަންނަވައޭ. އެހެންވީމަ މިއަދަކު ނެތޭ އިތުރު ގޮތެއް. ދެން އަބޫ ސުފްޔާން މި ބުނަނީ ތިމަންނަ ދެން ކިހިނެއްހޭ ހަދާނެ؟ ވަރަށް ބޮޑަށް ހާސްވެއްޖެ. ތީ ހަމަ ރަސްކަލުންގެ ކަންކަމެއް ތި ފެންނަނީ. ވިދާޅުވީމަ، އަލް ޢައްބާސް ބުން ޢަބްދުލް މުއްޠަލިބް ވިދާޅުވަނީ، އަބޫ ސުފްޔާނޭ، އެއީ ރަސްކަމެއް ނޫނޭ. އެއީ ނުބުއްވަތެއް. އެއީ ރިސާލަތެއް އެއީ. އެކަލޭގެފާނަށް މީހުން އެ ތަބާވަނީ އެކަލޭގެފާނަކީ ރަސްކަލަކަށް ވާތީއެއް ނޫނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލަކަށް ވާތީއޭ. ދެން ކޮންމެ ގޮތެއްވިޔަސް އަބޫ ސުފްޔާނު ގޮވައިގެން އަލް ޢައްބާސް ބުން ޢަބްދުލް މުއްޠަލިބް ވަޑައިގަތީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް. ވަޑައިގެންއިރުގަ ނަބިއްޔާގެ ސަވާރީއަށް އަބޫ ސުފްޔާނު އަރުވައިގެން އެހެން މީހުންނަށް އަބޫ ސުފްޔާނަކީ ކާކުކަން ނޭނގޭ ގޮތަށް އެކަލޭގެފާނު ގޮވައިގެން ވަޑައިގަތީ. އެއީ އަބޫ ސުފްޔާނުކަން އެނގިއްޖިއްޔާމު މި ހަނގުރާމައިގެ ލަޝްކަރީންނަށް ފެނިއްޖިއްޔާ ހަމަ މަރުނޫން އިތުރު ގޮތެއް ނޯންނާނެ. އެހެންވެގެން އެ ހަނގުރާމައިގަ އެ ތިބި ލަޝްކަރީންނަށް ނޭނގޭ ގޮތަށް އެކަލޭގެފާނު ގޮވައިގެން ވަޑައިގަތީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް. އެހެން ނަމަވެސް، އެތަނުން އެންމެ ނުރައްކާތެރި، ނަބިއްޔާގެ އެންމެ ހިތްވަރުގަދަ އެއް ޞަޙާބީ ޢުމަރުގެފާނަށް އެނގިވަޑައިގެންފި މި އަބޫ ސުފްޔާން ކަން އެކަލޭގެފާނުގެ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސަވާރީ މަތީގަ މި އިންނެވި. ހަމަ ވަގުތުން ދަންނަވައިފި، ދައްކާށޭ އޭނަ ކަރުގެ އެތިފަހަރަކުން ޖަހާ މަރާލަން. ދެން އަލް ޢައްބާސް ބިން ޢަބްދުލް މުއްޠަލިބް އެކަމާ ދެކޮޅު ހައްދަވާ އަވަހަށް އެއަށްވުރެ ބާރަށް އެތަނުން ވަޑައިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އަބޫ ސުފްޔާނާ ބައްދަލު ކުރެއްވި. ބައްދަލު ކުރެއްވި ނަބިއްޔާ އަބޫ ސުފްޔާނަށް މި ދަންނަވަނީ، އޭ އަބޫ ސުފްޔާނޭ، އަދިވެސް ވަގުތު ނުޖެހެނީ ހެއްޔޭ އައްލާހަކީ އެއްކައުވަންތަ އިލާހު ކަމަށާ، ތިމަންކަލޭގެފާނަކީ އައްލާހުގެ ނަބިއްޔާ ކަމާ ރަސޫލާ ކަމަށް ހެކިވުމުގެ ވަގުތު އަދިވެސް ނާންނަނީ ހެއްޔޭ؟ އަދިވެސް ނާންނަނީ ހެއްޔޭ؟ ދެން އެހިސާބުން އަބޫ ސުފްޔާނު، އައްލާހު ސުބްޙާނަހު ވަތަޢާލާގެ ރަޙްމަތުން އަބޫ ސުފްޔާނަށް ހިދާޔަތް ދެއްކެވި. އަބޫ ސުފްޔާނު އިސްލާމްވެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެކަލާނގެ ރަސޫލާ ކަމަށް ހެކިވަޑައިގަތީ. އެޔަށް ފަހުގަ ދެން ކަންތައް ވެގެން ދިޔަ ގޮތަކީ، އަބޫ ސުފްޔާނާ އަލް ޢައްބާސް ބިން ޢަބްދުލް މުއްޠަލިބާ މި ބޭބޭފުޅުންނަކީ ތުއްޕުޅު އިރުއްސުރެން ވެސް، ޒުވާން އުމުރުއްސުރެން ވެސް، އަދި މެދު އުމުރު މުސްކުޅިފުޅު ވަންދެން ވެސް އެއްކޮށް އުޅުނު ބޭކަލުން ވީމާ، މި ބޭބޭފުޅުންނަށް އެނގޭ އެއްބޭފުޅަކު އަނެއްބޭފުޅެއްގެ މިޒާޖު ހުންނަ ގޮތް. ރައްޓެހިން ވީމަ އެނގޭނެއްނޫންތޯ؟ އަނެއްކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އަބޫ ސުފްޔާނާ މި ބޭބޭކަލުންނަކީ ވެސް މީ ބަފާފުށުން ކޮންމެސް ހިސާބަކުން ތިމާގެ ބޭކަލުންތަކެއް. އެހެންވީމަ، އަލް ޢައްބާސް ބިން ޢަބްދުލް މުއްޠަލިބް ވިދާޅުވަނީ، އޭ ނަބިއްޔާއޭ، އަބޫ ސުފްޔާނަކީ ވަރަށް ބޮޑަށް ފަޚުރުވެރިވާން، އަމިއްލަޔަށް ޕްރައުޑްވާ ހިތްވާ ބޭކަލެކޭ އެކަލޭގެފާނުގެ އަމިއްލަ ޒާތުފުޅުގަވެސް. އެހެންވީމަ އެކަލޭގެފާނު ވެސް ފޮނިވާނެ ކަހަލަ ކޮންމެސް އެއްޗެއް ވިދާޅުވެ ދެއްވައްލަވާށި. ދެން ނަބިއްޔާ ޙަދީޘް ކުރެއްވީ މިއަދު އަބޫ ސުފްޔާނުގެ ގެކޮޅަށް ވަދެއްޖެ މީހަކަށް އަމާންކަން ލިބިގެން ވެޔޭ. ދެން ވިދާޅުވީ ތިމަންނަގެ ގެޔަށް ވަނީ މީހަކު ކޮން އަމާންކަމެއްހޭ އޮތީ؟ ދެން ވިދާޅުވީ އެމީހެއްގެ ގެޔަށް އެމީހަކު ވަދެ ދޮރު ލައްޕައިފި މީހަކު ވެސް އަމާންކަން ލިބިގެން ވެޔޭ. ކަޢުބަތުﷲ ގެފުޅު މަސްޖިދުލް ޙަރާމަށް ވަދެއްޖެ މީހަކަށް ވެސް މިއަދު އަމާންކަން ލިބިގެން ވެޔޭ. އެހެންވީމަ، މިގޮތުގެ މަތިން ދެން އަބޫ ސުފްޔާން މި ފޮނުއްވާލެއްވި މައްކާޔަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބިޔަ ލަޝްކަރު މައްކާގެ މީހުންގެ މައްޗަށް އަތްގަދަ ކުރުމަށްޓަކާ އެބަ ވަޑައިގަންނަވައޭ. މި ޚަބަރު ދޭން. މި ޚަބަރު ދޭން ވަޑައިގަންނަވާ ފޮނުއްވާލެއްވީމާ، މި ޚަބަރު ދޭން ވަޑައިގެންފަ ވިދާޅުވީ، މައްކާގެ އެންމެންނަށް އަޑުއިވޭ ވަރަށް، އޭ މީސްތަކުންނޭ، އަބޫ ސުފްޔާނު ގެޔަށް މިއަދު ވަދެއްޖެ މީހަކަށް އަމާންކަން ލިބިއްޖެ. ދެން އެތާކު ތިބި މީހުން ކިޔަން ފަށާ، އަބޫ ސުފްޔާނު ގެޔަށް ވަނުމަކުން ކޮން އަމާންކަމެއް ހެއްޔޭ އޮތީ؟ ދެން ވިދާޅުވީ، އެމީހެއްގެ ގެޔަށް ވަދެ ދޮރުލައްޕައިފި މީހަކަށް ވެސް މިއަދު އަމާންކަން ލިބިގެން ވެޔޭ، މަސްޖިދުލް ޙަރާމަށް ވަދެއްޖެ މީހަކު ވެސް އަމާންކަން ލިބިގެން ވެޔޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބަ ވަޑައިގަންނަވަޔޭ، އެކަލޭގެފާނާ ރައްދުގަ ކުރިމަތި ނުލެވޭނެ ވަރުގަދަ ލަޝްކަރަކާގެން. މި ޚަބަރު، މީގެ ފިލާވަޅަކީ، މި ޚަބަރު އެކަލޭގެފާނު ކުރީބައިގަ މައްކާގެ އަހުލުވެރިންނަށް މި ދެއްވި ބޭނުންފުޅަކީ، ކުރިމަތި ނުލުން. ކުރިމަތި ލުމަކާ ހަމަޔަށް ނުގޮސް، މާތްވެގެންވާ މައްކާގެ ޙަރަމްގެ އެ ސަރަޙައްދަށް ވަދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞުލްޙާގެ ހުރިހާ ކަމެއް ކުރެއްވުމަށްޓަކާ އެކަލޭގެފާނު އެމީހުންގެ މެންޓަލީ ކުރީބައިގަ އެމީހުންގެ ސިކުނޑިތަކާ ކުޅެލުމަށްޓަކާ ކުރެއްވި ވަރަށް މުހިއްމު، ވަރަށް މުހިއްމު ކަމެއް އެއީ. މީގެން އެނގެނީ އިސްލާމް ދީން ފެތުރިގެން އައީ ލޭއޮހޮރުވުމަކާ ލައިގެނެއް ނޫނޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރީބައިގަ މި މަޢުލޫމާތު މިހެން ދެއްވީމާ، މައްކާގަ އޭރު ތިބި މީހުން ވެސް އަމާން ދޭން ފަށައިފި. އެމީހުން ބޭނުމެއް ނުވޭ ކުރިމަތިލާކަށް، ކުރިމަތިލުމަކާ ހަމަޔަށް ދާކަށް. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަސްލު ޕްލޭނަކީ. އެކަލޭގެފާނު ރޭއްވެވި ގޮތަކީ އަސްލު އެއީ. ދެން އެކަލޭގެފާނު މައްކާޔަށް ވަޑައިގެންފަ، އަލް މަސްޖިދުލް ޙަރާމް ދޮވެ ސާފު ކުރުމަށްފަހުގަ އެތާގަ ވަށައިގެންނާ އެތާގެ މަސްޖިދުލް ޙަރާމްގެ ތެރޭގަ ވާ ބުދުތަކުގެ އަދަދަކީ ގާތްގަނޑަކަށް 360އެއްހާ ބުދު ކަމަށް ވަނީ. މި ހުރިހާ ބުދުތަކެއް ވެސް އެއްކޮށް ތަޅުއްވާ، ސުންނާފަތި ކުރެއްވުމަށްފަހުގަ ގެފުޅު ދޮވެ ޠާހިރު ކުރެއްވުމަށްފަހުގަ ދެން އެކަލޭގެފާނު ބިލާލްގެފާނަށް ދެންނެވި އަމުރު ކުރެއްވި ގެފުޅުގެ މައްޗަށް އަރާ ބަންގި ގޮވުމަށް. އެއްކަލަ މީގެ ކުރިން އިއްޔެގަ ބިލާލްގެފާނަށް ޢަޒާބު ލިބިގެން ދިޔަ ބިމުގެ ވާހަކަ މި ދައްކަނީ. އެކަލޭގެފާނު މައްކާގެ އެހެރަ ދޮންވެފަ ހުރި ހިލަތަކުގެ މަތީގަ އެފުށް މިފުށަށް ޖައްސަވާ އެކަލޭގެފާނަށް ޢަޒާބުގެ ރަހަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަ ކަލިމަފުޅު އިސްކުރީތީވެ ލިބުނު ބިމަށް މިއަދު މި ވަޑައިގެންފަ ﷲ އެންމެ މާތްކުރެއްވި ގެކޮޅުގެ މައްޗަށް އަރާ ހުރެ ބަންގިގޮވަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އިރުޝާދު ދެއްވި، އަމުރު ކުރެއްވި. އެއަށް ފަހުގަ މައްކާގެ އަހުލުވެރިން އެއްކުރެއްވުމަށް ފަހުގަ ޙަދީޘް ކުރެއްވީ، ތިޔަބައި މީހުންނަށް ދެން ތިމަންކަލޭގެފާނު ކޮން ކަމެއް ކިހިނެއް ކޮން ކަމެއް ކުރައްވާނެ ކަމަށް ހެއްޔޭ ހީފުޅު ކުރައްވަނީތީ؟ ދެން މައްކާގެ އަހުލުވެރިން ވެސް ހަމަ އެމީހުންގެ އަސްލަށް އެމީހުން ރުޖޫޢަވި. އެމީހުންގެ އަސްލަށް އެމީހުން ރުޖޫޢަ، އެމީހުންގެ އަސްލުގަ އެންމެން ވެސް ގަބޫލު ކުރޭ ރިސާލަތުގެ ކުރިން ވެސް އެއީ މުޙައްމަދުލް އަމީން ކަން. އެއީ އަސްލުގަ އެމީހުން ގަބޫލު ކުރޭ ރަޙްމަތުގެ ނަބިއްޔާ ކަން އެއީ. ނަމަވެސް އެމީހުން ދުނިޔަވީ އެކި އެކި ސަބަބުތަކަށްޓަކާ އޭގެ ތެރެއިން ބަޔަކު އީމާން ނުވި. މިއަދު އެ ނޫން ގޮތެއް ނެތިގެން، އެ ނޫން ގޮތެއް ނެތިގެން، ހަމަ އެމީހުންގެ އަސްލަށް އެމީހުން ރުޖޫޢަވުމަށް ފަހުގަ އެމީހުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދެންނެވީ، ކަލޭގެފާނަކީ ދީލަތި އަޚެއްގެ، ދީލަތި އަޚެއްގެ، ދީލަތި އަޚެކޭ. އެހެންވީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެން ޙަދީޘް ކުރެއްވި އެކަލޭގެފާނަށް ނުބުއްވަތުގެ މި ދެ ޒަމާނުގަ ވެސް މި ދިމާވި ދުއްތުރާތަކާ މުޞީބާތްތައް އެކަހެރި ކުރުމަށް ފަހުގަ، އެކަލޭގެފާނު ވިދާޅުވީ، ޙަދީޘް ކުރެއްވީ، اذهبوا فأنتم الطلقاء. ތިޔަބައި އެންމެން ދާށޭ، ހުރިހާ އެންމެންނަކީ ވެސް މިނިވަނުންނޭ. އެންމެންނަށް ވެސް މާފުކޮށްފީމޭ. އެންމެންނަށް ވެސް މާފުކޮށްފީމޭ. އެހެންވީމަ، އުއްމަތަށް މައްކާގެ މުޝްރިކުންނަށް ދިން ޢަފޫ ޢާއްމެއްގެ ގޮތުގަ ވެގެން ދިޔަ ހުރިހާ އެންމެން އެ ކަމަކަށް ލޯބި ކުރައްވާ ޞުލްޙަ ޢާއްމުވެގެން ދިޔަ ޙާދިސާއެއް މައްކާ ފަތަޙަ ކުރެވުނު ޙާދިސާއެކޭ. إنا فتحنا لك فتحا مبينا. ތިމަން ﷲ ކަލޭގެފާނަށް ވަރުގަދަވެގެންވާ ފަތަޙަޔަކުން ފަތަޙަ ދެއްވީމޭ. އެހެންވީމަ، މީގެ އެންމެ މުހިއްމު ތަންކޮޅަކީ ދެން އެއަށްފަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގާތްގަނޑަކަށް މައްކާ ފަތަޙަ ކުރެވުނު މި ޙާދިސާއަށް ފަހުގަ 19 ވަރަކަށް ދުވަހު މައްކާގަ މަޑުކުރެއްވި. އެއީ މައްކާގެ އެކި އެކި ދިމަދިމާލުން އެކި އެކި ޤަބީލާތަކުން އެކަލޭގެފާނުގެ އަރިހަށް ވަޑައިގެން، އެކަލޭގެފާނުގެ ރިސާލަތަށް ބައިޢަތު ހިފުމަށްޓަކާ. އޭގެ ތެރޭގަ މުސްލިމުން، އޭގެ ތެރޭގަ އަންހެނުންނާ، ކުޑަކުދިންނާ، ފިރިހެނުންނާ، މިހެން ގޮސް ހަމަ ހުރިހާ ފަންތިއެއް ގިންތިއެއްގެ މީހުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އީމާންވެ، އެކަލޭގެފާނަށް ބައިޢަތު ހިފަމުން ދިޔަ. ދެން އެކަލޭގެފާނަށް އިއްވޭ ވަޙީ، އެކަލޭގެފާނަށް އިއްވިފަވާ ވަޙީ އެމީހުންނަށް ކިޔާދެއްވަމުން، އެކަލޭގެފާނުގެ ޝަރީޢަތް އެބައިމީހުންނަށް އުނގަންނައިދެއްވަމުން މި 19 ވަރަކަށް ދުވަހު ހޭދަކުރެއްވި. އެކަލޭގެފާނު އެ ދުވަސްކޮޅު ހުންނެވީ ފޭލިގެއެއް ޖައްސަވައިގެން، ފޭލިގެއެއްގަ ކަމަށް ވަނީ. އެއީ އެކަލޭގެފާނު ކުރިން ދިރިއުޅުއްވި ގޭގަ މިހާރު އެ ދިރިއުޅެނީ މުޝްރިކުން. އެތަން ދޫކޮށްލާފަ އެކަލޭގެފާނު ހިޖުރަވެވަޑައިގަތީމަ. އެހެންވީމަ، އެ 19 ވަރަކަށް ދުވަހުވެސް އެކަލޭގެފާނު ހުންނެވީ ފޭލިގެއެއް ޖައްސަވައިގެން ފޭލިގެއެއްގަ. މީގެން އަޅުގަނޑުމެންނަށް މި ލިބޭ އެންމެ މުހިއްމު އެއް ޢިބްރަތްތެރި ފިލާވަޅަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އިސްލާމް ކަމުގެ ނޫރުގެ ދަންމަރު ހަމަ މުޝްރިކުން، ހަމަ ކާފަރުން ނުރުހުނެއް ކަމަކު، އެކަލާނގެ އިރާދަކުރެއްވި ވަގުތަކު، އިރާދަކުރެއްވި ތަނަކަށް، އިރާދަކުރެއްވި މިންވަރަކަށް އެ ނޫރުގެ އަލިކަން ފަތުރުއްވާނެ. އޭގެ ތެރޭގަ ދެން ދުނިޔަވީ ބައެއް ވަސީލަތްތައް ވެސް ސަބަބުތައް ވެސް ހުންނާނެ. ދެވަނަ ކަމަކީ މުސްލިމުންގެ އެއްބައިވަންތަކަން، މުސްލިމުންގެ އެއްބައެއްވަންތަކަން މީގެން ހާމަކުރުން. މުސްލިމުންނަކީ އެކަތިގަނޑެއްގެ ގޮތުގަ ތިބެއްޖެ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވާފަށުގަ ހިފައިގެން ތިބި ނަމަ، އެމީހުންނަށް އިސްވެ، އެމީހުންނަށް ހަނގުރާމަކޮށް، އެމީހުން ބަލިކޮށްލެވޭނެ އެއްވެސް ބާރެއް ނެތޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ މަދަދު އަބަދުވެސް ލިބެނީ އެކަލާނގެ ކަލިމަފުޅު މަތިވެރިކުރާ މީހުންނަށް. ތިންވަނަ ކަމަކީ، އެއްބަޔަކު އަނެއްބަޔަކަށް އިޙްތިރާމް ކުރުން. އެއްބަޔަކު އަނެއްބަޔަކަށް ހެދިފަވާ މުއާހަދާތްތަކަށް އެއްބަޔަކު އަނެއްބަޔަކަށް އިޙްތިރާމް ކުރުމުގެ މުހިއްމުކަން މީގެން އެނގެނީ. ދެން މިއޮތީ އެއްބަޔަކު އަނެއްބަޔަކަށް މާފް ކުރުމާ، އަންހެނުންގެ ހައްގުތައް އަންހެނުންނަށް ދިނުމާ، ފިރިހެނުންގެ ހައްގުތައް ފިރިހެނުންނަށް ދިނުމާ، އެއްބަޔަކު އަނެއްބަޔަކަށް އަނެއްބަޔެއްގެ ހައްގަކަށް އަރައިނުގަތުމާ، ކުޑަކުދިންނަށް އިޙްތިރާމް ކުރުމާ، މައިންބަފައިންނަށް ކިޔަމަންތެރިވުމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެނެސްދެއްވި ގޮތަށް ދީން އަޅުގަނޑުމެން ޕްރެކްޓިސް ކުރުން. އެހެންވީމަ، މި މައްކާ ފަތަޙަ ކުރެވިގެން ދިޔަ މި ޙާދިސާ ވެސް ހިނގައިގެން ދިޔައީ ރަމަޟާން މަހެއްގަ. މާތްވެގެންވާ ރަމަޟާން މަހެއްގަ ދިޔައީ. ދެން އެއަށްފަހުގަ އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ރަމަޟާން މަހަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ އުޅުންތަކާ ގުޅުންތަކަށް މުޅި އަހަރު ދުވަސް ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ދިރިއުޅުމުގަ މި ބިޒީ ޝެޑިއުލްގަ މިވާ ބައެއް އާދަކާދަތައް ދޫކޮށްލާ އަޅުގަނޑުމެން ހަމަ މަގަށް އަޅުވާލާ އަޅުގަނޑުމެން ޑިސިޕްލިން ކުރުވާ މަހެއް ރަމަޟާން މަހަކީ މި. އެހެންވީމަ މި މަދްރަސާ، ރަމަޟާން މަހުގެ މި މަދްރަސާއިން އަޅުގަނޑުމެން މި ލިބޭ ފިލާވަޅުތައް ދެން އަންނަ ރަމަޟާން މަހަކާ ހަމަޔަށް އަޅުގަނޑުމެންގެ ހަށިގަނޑުގަ މި އާދަކާދަތައް ހަރުލައްވަން ޖެހޭ އެބަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ އެކަލޭގެފާނުގެ މާތް ޞަޙާބީން އެއް ރަމަޟާނުން އަނެއް ރަމަޟާނާ ދެމެދުގަ ދެން ޢަމަލުތައް ބެހެއްޓީ ކިހިނެއްތޯ އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ. އަޅުގަނޑުމެންގެ އީމާންކަމާ، ތަޤްވާވެރިކަމާ، ތާޒާކަމެއް ގެނުވާ މައްސަރެއް ރަމަޟާން މަހަކީ މި. ރަމަޟާން މަސް ހަމަ ނިމުމާއެކީގަ އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން އިހު ހުރި ގޮތަށް ބަދަލުވެގެން ދޭ. އެއީ އެއްގޮތަކަށް ވެސް ރަނގަޅު ގޮތެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ ގިނަ ރަމަޟާން މަސްތަކެއް އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވުން، އަދި އަޅުގަނޑުމެންނަކީ ﷲ އާ އެކަލާނގެ ރަސޫލާ އެންގެވި ގޮތަށް އުޅެ، ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ، އެ ހެޔޮބަސްތަކާ އެއްގޮތަށް ޢަމަލުކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެން މިހިފާ ރޯދަޔާ، އަޅުގަނޑުމެންގެ ޒަކާތާ، އަޅުގަނޑުމެންގެ ޤިޔާމާ، އަޅުގަނޑުމެން ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ދަރުމަޔާ ސަވާބަށް ޓަކާ މި ކުރަން މި އުޅޭ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ތައުފީޤު މިންވަރު ކުރެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް ކިޔަމަންތެރިވާ، އަޅުގަނޑުމެންގެ ދަރިންނަށް އެ ދަރިންގެ ޙައްޤުތައް ދޭ، އަދި އެހެން މީހުންނަށް ވެސް އިޙްތިރާމް ކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.